ফ্রেশ অইবার আর টাইম পাইলাম না। আফজল ভাইরে কইলাম আমার লগে আও, আইলা না। খাড়াও, খাড়াও। ইয়া, তা কিতা লাগাইলা? কোন জায়গায়? হায়। ইতা আপনারা কিতা লাগাইছইন? ও মা তুই, তোর ওগুলো ওজন আছে রে, ও। কোনটা বুঝলাম না। ইতা কিতা লাগাইছইন আপনে? অত গেরান শরীলর মাঝে। হায় রে গেরান। কথার লগর কত অইছে গিয়া, কিতা লাগাইতা? অত সুন্দর চেহারা, রূপ। পুকুর ঘাটো। কিতা অইছে গো? কোনটা নাই? গরম মোটরর পানি শেষ অই গেছে। লে হালুয়া, পানি শেষ অই গেছে, তুমি কষ্ট করার দরকার আছিল না কিতা? আমরা আইনা দিলাম নে। অন্তু আলী, বগুতা ধরো। ওজন কম আছে কিন্তু। এরে, তুমরা কিন্তু বেশি কইলিরায়। আমার পথ ছাড়ো, আমার যাইবার দেও। যাইবা তো যাইবা। পাখি বেশি দিন খাঁচার ভিতরে থাকতো পারে না। উড়াল দিব, সময় মতো যাইবা। এরে, কইরা, আতর আলী তো আনি বাড়িত বেশি সময় থাকে না। তা খবর দেও না। ইস, আপনে কিন্তু বেশি কররা। আমি কিন্তু এখন চিক মারমু। মনাই, জাগা বদল কর রে। ওয়া, তুমার গ্লাস খুলো, জাগা বদল অই গেছে, খেয়াল করি চলো। উবাও রে বা, বদল করবায়, যখন বদল করার সময়। হায় রে হায়, হায় রে চেহারা, চোখ ফিরানোর মতো নাই। আহ, ওলার মায়া লাগে রে। মায়া রে, মায়া রে, মায়া রে, মায়া রে, মায়া লাগাইলায়, আমায় পাগল করিলায়। ইস। ছাড়ো না আমারে। বেশি একবার কইলি রে, আমার কলসি দেই। হায় রে, হায় রে, গেল রে, ভাই রে, ভাই রে, ভাই। ও, কিতা অইছে? যে রুশ দৌড়তে আমার বাড়িত যাইতায় কি না কিতা? গেলে নু উড়া খাইবা। যাই হোক, বাক্কা সময় পাখিটারে দেখলা। সে দেখছে? না, হ্যাঁ? এ তো দেখছে নাই। অলি ভাই রে বো, অলি ভাই, অলি ভাই। শুনো ভাইয়া। দাও, মায়াটা দিলাও। মায়া নাই রে বা, উবা। ওলান যদি ধরতো থাই আমার, উফ, কত না শান্তি অইতাম। আও মিয়া, তুমি আমার মুখে লাই। ও পাখি রে, উইরা উইরা। হায় রে জমানা, হায় রে জমানা, কি জমানা আইলো। মানষর খাইছলতে আমরা এমন গুনাগার অইছি, আমরার খাইছলতে প্রাকৃতি বদলি গেছে। প্রাকৃতি বদলি গেছে, আগে ছয় ঋতুর দেশ আছিল, অখন ছয় ঋতু পাওয়া যায় না। ওলা অশান্তি বিরাজ আইছে, ও গরম, ও গরম, ঠান্ডা গরম, কুনতা বুঝা যায় না। দে রে পুত দে, মাই গো মাই, অত গমাউচি অইছে রে পুত রে। ও ভাই, হুন বাবার কথা। এখান কথা কই বাবায় তোরে হুন। বাবায় যে কথা কইতাম আছলাম তুমারে। বৌমায় যদি উঠিয়া কয় কলস দি পানি আনতায়, অখান করতায়, অখান করতায়, খবরদার কইয়া দিলাম। যাইবায় না। ফুয়া বিয়া করাইছি, বেটিরে আনছি ঘরর মাঝে, বেটিয়ে ঘরর কাম কাজ করতো, তুমি করবায় কি? ওই, ও, দেখরায়নি, কত বড় দাবত বাবা, তুমি তো জানো না। আমারে কি সুন্দর কলস আতো দিয়া কইরা, ঘরো পানি নাই, গিয়া পানি আনতাম। আমি আনছি না। এর বাদে বাসন আতো দিয়া কইরা, গিয়া বাসন ধুই আনতাম ফুরকি থাকি। না, আমি গেছি না। কত বড় দাবত, তাইন ঘরর বেটি, তাইন কাম করতে না, আমি করতাম। ঠিক আছে। বাপ কা বেটা, চিপাই কা গুড়া। আফজল আলী বুঝি বলুয়ানোর ফুয়া, ওলা ওইটাই, ওইটাই। বাবা, যা। ও ভাই, আনা মাতি দেখা যায় মুখ কালা করিয়া, আরি কুনা বায় খান্নি করিয়া যাইরা, কারণ কিতা গো মাইজি? জি, জি, জি না, কুনতা নাই। অউ কাম শেষ, অউ যাইরাম গি। বুঝছি বেটি, কাম শেষ, অউ যাইরা গি। যততার বাদে হউর দাড়িত বনে, তুমার দেওর বনে দাড়িত, মাতাইয়া তো যাইতায় আছলা। ই দেখা যায় মন মিললে মেলা না অয় একলা একলা। ঠিক কইছো বাবা। যেমন তাই আমারে দেখতেও পারের না। এরে ছোট ভাই, ইলা কিতার লাগি মাতরায়? আমি তো অন্যায় কিচ্ছু মাতছি না। না, না, তুমি অন্যায় মাতবায় কিলা? তুমি অইলায় গি গুটি চালান বেটি। বাপে ইতা হিকাইয়া দিছে না, অন্যায় মাতরায় না, ন্যায়উ মাতরায়, টিপায় বইস মাররায় কি? আচ্ছা, কও চাই, মুখ কালা করি আইলায়, তার কারণ কিতা গো মাই? না মানে আব্বা। কইতাম নে। না, না, কইলে তো তারা তিলরে তাল বানাইলিবো, কাম নাই কওয়ার। ও বেটি, কিতা চিন্তা করো? কুনটা গাটো ফালাইয়া উলাই আইছো, তুই দেখি চাই, দেখি চাই। জি না আব্বা, কিচ্ছু ফালাই না। ইকান গেল কই? ইকান গেল কই? ইকান গেল কই? ইতা কিতা টেকা আয় না নি বেটি করো, বুঝলাম না কুনটা। যেমনে মনে চায় তুমরা ওটা ব্যবহার করো, করিয়া নষ্ট করি তো রাখো, আমার অকলতা বাঁচো না। তুমি বুঝলায় না নি বাবা, ঘরর বউ লড়তে ঘর লড়ে। ওই দেখো, ওরা আছে, ওরা তো নাই, তো কান্না। আব্বা, ই হরান নানি অনেক দিন অইছে, অতার লাগি নানি ইগুর মুক্কা পড়ি গেছে। পুকুরির ঘাটো আমি কিচ্ছু ফালাই আইছি না। তে যাও, ঘরো যাও। অলা আইতে বইতে ব্যবহার দেখাইও। মা বাপে কিতা ব্যবহার শিখাইছইন নানি? ময় মুরব্বি সামনে উবা থাকলে সালাম করি যাইতায়, মাতাইয়া যাইতায়। ইলার বারইয়া গেলে অইলে আবার আইলে দাড়িত যদি কেউ বনো দেখো, বাতাইয়া যাইও, মাতাইয়া যাইও, ব্যবহার দেখাইও বেটি। আদবর খেলাফ করিও না। জি, আচ্ছা, আব্বা, যাইরাম। আচ্ছা, যাও। আব্বা, হ্যাঁ? আপনারে একটা কথা কইতাম আছলাম। কও সঞ্জিতা। অউ যে গাঁওর মনাই ভাই, আপনারা চিনইন নি? ওই, চিনতাম না কেনে? আসলে আব্বা, আমি বারে গেলেও তাইন আমারে রাজালা করইন, বাড়িত আইয়াও তাইন আমার লগে রাজালা করইন, আমারে সব সময় ডিস্টার্ব করইন। ই কিতা কও, আচ্ছা যাও, শান্তি ঘরো। জি, আচ্ছা আব্বা। ঘরো যাও, স্যার। দেখরায়, মুতি চেংরা ফুয়া, অভ্যাস বদলাইছে না, খাইছলত পাল্টাইছে না। 3 বছর আগে গাঁওয়ালায় মারিয়া দিলাম তারে গাঁও থাকি বার করিয়া, আবার মনে কয় কিলা হামাইছে, ও যে অভ্যাস আছিল, ও অভ্যাস রইছে। টেকার ফুয়ায় আমার ফুয়ার বউর লগে লাগালাগি করে, ইয়া মালিক, মন্তাজ আলী উজ বলুয়া। তুই চিল্লাই না, ঘরর তোর মন কিতা করতে এখন? বংশগত আছে সম্মান, লাঠি আতো থাকলে এক গাঁওর পাওয়ার থাকে, ফুয়ার কম্বলো যেলা খেদি তার মুড়ি ভাঙ্গিলি। না, তুই বানা মাটি কে দিকেই। আইসাইন আমার লগে, আইসাইন আমার লগে, দেখরানি মুতি চেংরা ফুয়ার আলো। এরে কোথায় বানি করতে কি পারি না? ও ভাই, আয়। ওই দেখ, ওই দেখ, তোর মারে কইয়া আইছি না, বেড়া লাঙ্গর হুড়িয়া তুকাই। মাতে এই, মাতে এই, এই। না, বেটা, ইগু কিগুরে মাতাইতি? অত সময় ধরি জন বইয়া কাজকাটি করাম, একবার বার অইল নি, মনে কয় লেফটিনো গিয়া বই থাকছি। না, লেফটিনো গিয়া বই থাকছি। আজকাল নি মাইজনে দাঁড়া দি যা সব তাড়ি গেছে। না, ওই সার হুড়িয়া নি। আ, ওই সার হুড়িয়া নি। কানে উনুন না কিন্তু। ও, হেদিন ওলা কুচা মারি না, নি ওলা হোশ ফালাইছ চকুর বাজে। আটলে লাগান ফাঁকা বাইতে। ও ভাইয়া, ও ভাইয়া। ওবা, মাতলে তো তুমি তাইন বেজার অইবায়। মাতার বউততা। আমি কম বয়সী ফুয়া, আমি কম বয়সী বন্ধু না বানাইয়া তুমি তাইন বুড়া বেটাইন্তরে বন্ধু বানাইলা। কেনে? আমার ইখানো একটা স্বার্থ আছে। তো ফাকির লাই। আইজ যতটা দিন থাকি তুমি তাইন একটা ফাকির সন্তান দিতে পারবায় না আমারে। আমার এমরার বন্ধু। ওবা, ইখান কইয়া মনো কষ্ট দিও না, বুঝছো? 3-4টা দিন ধরি মুই গাঞ্জা টাঞ্জা খাইতাম পারাম না, মাথায় কাম করে না, টেকনিক ফেল, নাই মতর কুনু বেল। অনে অনো, বাকি একটা সন্ধান পাইছি বা। এখন উড়াল দেন না, উড়াল দিলে মতর খাঁচাত আইন না, তুমার খাঁচাত দিমুনে, যাও। ওবা, আমার এখান কথা আছে। কিতা কথা কও চাই? আমি আর ই দলো থাকতাম না। উষ্টা মারি বিদায়। আরে বা অলি ভাই, না বুঝিয়া খালি চিল্লাও। এরে হুনো, তুমারে নি 100 দিন উঠিয়া কইছি, অত প্রেশার লইতায় না। তুমি এমনে হাই প্রেশারর রুগী, তুমারে ডাক্তরে উঠিয়া কইছে, বেশি তুমি প্রেশার লইলাও, তাইলে তুমার গর্দনার রগ ছিড়িয়া মরি যিবায়, বউরে কম বয়সে লাড়ি করিলিবায়। বুঝি যে? ওবা মতি মামু, কইলান কিতা অইছে ঘটনা? কিতার লাগি আমরার লগে থাকতায় না, চলতায় না, কওছাইন? কিতা অইতে পারে, বুঝো না নি, বেটার চেহারা মুবারক দিছাইয়া। মনো কর রুজের কামাই করতা পাইলিছইন বড় থাকে। মামা, তুমি বন্ধ করো রে বা। মনাই মামা, আমি তুমার লগে থাকতাম না রে বা। আমার বয়স অই গেছে, আমি এখন নমাজ রোজা করতাম রে বা। হুনো মাত, পাক মুসল্লি এন্ডা সুরা, আর কিতা কয় না নি? কিয়ামতর বদনা সুরা। কিয়ামতর বদনা। হুনো, ওবা মামু, এখান কথা কই। একলগে আনি আমরা সব তুমার লগে থাকি, তুমিও আমরার লগে থাকো। তুমার কেউ যদি কেন কুনু কিছু কইয়া থাকে, তাইলে আমারে কও। ইয়া আখতা ধরি তুমি লগ বাদ দিলাইতায়, কিতার লাগি, কিতা অইছে? কেউ কিচ্ছু কইছে না রে বা মামা, বুঝছো নি? আমার আখতা মনো কইছে যে আমি কিছু ছাড়ি দিতাম, আর আমি অখন নমাজ রোজা পড়তাম। ওবা মামু, এখান কথা কও চাই। তুমি যে আখতা ধরি যে অতা কথা কইরায় রে বা, ইটা তো চিন্তার বিষয়। না, অলি ভাইয়ে কিচ্ছু কইলা তুমারে? কেউ কিচ্ছু কইছইন না আমারে। কিতা বা, কিচ্ছু কইছইন নি বেটারে? দূর রে বা, তার অখন বয়স অই গেছে, হে স্যার আমরার লগে থাকতো না। আমার রে বা শুনো, বয়স অইছে না, আমি তুমরার লগে আছি, হে যাতে যাউকগি। তুমার তান মাত কথা হুনলাম, বুঝলাম, মাথাত নিলাম, কিন্তু মাত আমার পছন্দ লাগে না। বয়স, বয়স লইয়া মাতরায় নি। বয়স মগজটা কিলিবিলি করের তুমার, বুঝছো নি? তুমি আমরার লগে যায় না, যায় না। আমার আর মনাইর ঠিক আছে, আমরা সমবয়সী যায়, কিন্তু তুমারে আমরা মায়ার খাতিরে রাখলাম লগে, বুঝো না কেনে ইখান? বুঝছো নি বাবা মুজি? অইছে রে বা শুনা, তুমরা যেতা চিন্তা ভাবনা করো না কেনে, আমি আর তুমরার লগে নাই, আমি যাইরাম গি। বা খাড়া বা। না। মামু খাড়া বা। যাও, যাও, যাও। যাও, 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 বাচ্চা, যাও, যাও। যাও। এ মতই। হ্যাঁ। ভাই, হুনি যা, হুনা, হুনা। আল্লাহ, আল্লাহ। ই বেটারে মারিয়া আছে ধাক্কা মারি। হুন, কথার লগর কথা অইছে। ওই যে আতর আলীর বউরে যে দেখিয়া আইলাম। হায় রে হায়। আতর আলীর বউরে দেখছস নি? কলস লইয়া আর বাসন আড়ি লইয়া যখন আটি আটি যার রে ভাই, কোমরে দেখছস নি কিলান লাড়া দিছে তাই। এরে মতই। জেলানো, যেছা তার বিনিময়েও আমারও ফাকিটার দরকার। পাখি রে হে, ও পাখি রে, মনার কাছায় তাড়াতাড়ি আয়। আমি কইলাম না তুমারে আগে। পাখি একটা লাড়াচাড়া করের, আর মোর আওলায় আইলে তোমার আওলায় দিলাইমু, অত বড় খালাস। ইতা তো বেটা 8 বছর ধরে হুনিয়ার ফাকি আর ফাকি আর। ফাকি কিতা বন্ধু অইয়া বই রইছে নি, আইতো নায় নি? বন্ধু অলি, ইশকে না চায় রে অলি গলি, যাইও না আমার উপরে চলি, আমার কথাটা যাই আমি বলি। কইলাম কিতা তোমারে, বুঝো না কেনে বাংলায় কিতা কইলাম? ফাকি আর উড়াউড়ি করিও না, উড়াউড়ি করি কুনু লাভ অইতো না। ধৈর্যর ফল আলাদা একটা মিলে, কিতা কও? ভাই রে বা, অত বেশি বেশি মাতিস না, তুই বেশি মাতস, কুনু কামও করতে পারস না। আমার দুনিয়ার ফাকির দরকার নাই। আমি যে ফাকিটারে দেখছি, ও ফাকিটারে তুমি যেলান পারো, যেতার বিনিময়ে পারো আনিয়া দেও, বুঝছো? পারবা নি আনিয়া দিতে? চিন্তা করিয়া লাভ নাই, যদি পারো তাইলে আমারে কও। আইবো, আইবো। মতই একবার যারে কথা দেইন, দ্বিতীয়বার দেইন না। ফাইনাল। আইবো, তুমি ধৈর্য ধরো, ধৈর্যর ফল আলাদা। আর কত ধরতাম, যে দেখতে দেখতে জানও হুকাই গেছে ওর। হায় রে। একটাটা দিলা রে ভাই, আমি মুরব্বি। আমারে কিতা দিলা? না রে ভাই, পকেটো নাই 1 টেকা, কিতা দিলা রে ভাই। আমারে দিলা। আমারে দিলা। ভাই রে, কিতা দিলা রে ভাই। আমারে দিলা। ও ভাই, কিতা দিলা রে। আমারে দিলা। ছাড়ো ভাই। ও মাই গো। এই, এই দে। ও মাই গো। তোমরা বাপ পুয়া একলগে বিড়ি খাইতায় নি? বিড়ির কথা কইলে নি? ও। এ কিতার কথা কইলাম, গুলাম বাইচ্চা? আমার নেশা ধরছে, আমি খাইতাম একদম। তুমি কিতার লাগি টানরায়? আমারে মনে করছি ললিপপ, চিপ টিপ ইতা কিনতে অইবো। আর বিড়ি তো নাই, ইতা তো জানি না। দূর মুসুরি ডাইলর ফুয়া। আমি বিড়ি খুঁজরাম না, আর কুনতা খুঁজরাম বুঝিয়া খুঁজতে নানি। আমার লগে যে হকল তালমো লবণ দেওয়াত লাগি যাত কফাতত কুবারি। বাবা, আমার ভুল অইছে, আমাকে ক্ষমা করে দাও। I am certainly sorry. আমি আর করতাম না, আমারে আর সালাম দিও না। আচ্ছা রে বা মতি, আল্লার বায়দি যাইয়া অত টান টানছি, দিবে নি একটা বিড়ি? আচ্ছা রে বা সোনা, দিমুনে। তবে আমার এখান কথা আছে। ই? মনাইয়ে ইদানিং কিন্তু বেশি করিলার। এই দেখো মনে করছো, নল ফেরতর ঘরো নল ফেরত। টেনার ফুয়া মনাই, মাইনষর কুনু কাতারো পড়ে না, আমার বৌমার লগে গিয়া নানি লাগালাগি করে। 3 বছর আগে হকলে দিলাম নানি টেক্কাইয়া বিদায় করিয়া গাঁও থাকি। অখন আবার অউ যে কয় নানি অভ্যাস মাইনষর পাল্টে না, হউ অভ্যাসে পরিণত অইগেছে। আমি তো তুকাইরাম, আমার অগুদি কট্টা তার মুড়ি দিতাম। বাবা, তুমি উদ বলে আরে ল্যাট্রিনে কামো লাগানি লাগতো না। খালি আমারে পাগলা কুত্তারে দিলা ছাড়িয়া দেইন না, নইলে আমারে খালি ছাড়িয়া দিবা। আরে সোনা, মাথা থাকি পাও পর্যন্ত কুনু জাগা খালি রাখতাম না। কামড়াই একবারে তলে লামাইলিমু। তুমি বন্ধ করো। তুমি উঠান গফিয়ার ঘরর গাড়া গফিয়া। কুনুদিন লামাইছলে নি তোর বাপর বংশে তোলা কুনুদিন? তোমার বিশ্বাস অয় না নি? ই? দেখাইতাম নি আমি, কামড়াই তলে লামাই। কিতা দেখা? ইয়াল্লা, ইয়াল্লা, গুলাম বাইচ্চা, তোমার বাপে বাদে বিড়ি দিত না। বিড়ি দিত না, তুমি তারে কামড় মারার লাগি কি গিয়ে কইছো? কফাতর ঘরর কফাত, তোমারে মারতো নায় বাবা, ইয়া করলা। হুনো রে মন্তাজ মিয়া, আমি সিদ্ধান্ত নিছলাম, তোমারে বিড়ি এটা দিমু। ই? অখন তোমারে বিড়ি দিতাম না। কেনে? কেনে দিতে না? কেনে? তুই আমারে কামড় মারতে আছলে। এর লাগি নি? অয়। তো আরেকটা কামড় দে। উবা রে বা, মারতো না, আমারে দিবে নি বিড়ি? না, আমি দিতাম না। কেনে দিতে না? আমারে কামড় মারতো আছিল। কেনে দিতে না? না, আমারে কামড় মারতো আছিল। দেখতে নি? না, আমি দিতাম না। দেনে নি? না, আমি দিতাম না। দিবে নি? দিমু, দে, দিমু। দে, বিড়ি দে। দে। বিড়ি দে। বিড়ি দে। গুলামর গুলাম। আমার ইগুর কামড় বুঝছো নি? সাতটা ইঞ্জেকশন দেওয়া লাগবো, টিটি টাইট, টিটি টাইট ইঞ্জেকশন দেওয়া লাগবো। আরোটা দে, আরোটা দে, আরোটা, আরোটা দে, দে। না, না, আমি দিমু, আমি দিমু। আমার ফুয়ার বাদ দে, আমার ফুয়ার বাদ দে, আমার ফুয়ার বাদ দে। এটা আছে রে বাবা। আল্লাহ। ও ভাই দে। ও যাক, এবলা যাক, এবলা যাক, এবলা যাক, ইয়াল্লা, ইয়াল্লা। ওরা লাই হইতো না তোমার। আর দূর আর গিয়া, দূর আর যা, কফাতর ঘরর কফাত। তুমি রাখো। আমার ব্যাগ দেও আমারে। দূর ও, কফাতর যাক না। আমরা এই তেলের ভাই দিই। ও ভাই, দূর ও, টালর ঘরর টাল, আমি মনে করছি মেসলাই শো দিয়া গেছে, বিড়ি দি বুড়ি ধরাই নিলাম। মেসলাই তো ঘরে তো যাচ্ছি। তুমি বেদি যাও থাকবা, আর জীবন করে বেদি যাও থাকবা। এখন নাটক মনাইরে দৌড়া লাগবে। আরে বেদি যা। বুলে, মনাইরে দিতে। আরে বেদি যা। আমারে, আমারে। আরে বেদি, আরে বেদি যা। যা ভাই। ও ভাই, আর টলার ঘরর টলা। তোমার বাপরে দিতে। ও জন্ম তো, আয়। আয়, আয়, আমার লগে। চলো ভাই। আচ্ছা, আচ্ছা, মনে করছে আতর আলী এমনে এমনে ছাড়ি দিবা। দিন দিন তো দেখরাম তার সাহস গাছর আগাত যার গি। এমনে এমনে তো ছাড়া যাইতো না। আচ্ছা, তুই যেখান কইছস ইখান হাছা নি? হাছা নি মানি? আমার দুইও নয়নে দেখছি, নয়নে নয়ন বন্দি অইরা দেখছি, বুঝছো নি? যদি বিশ্বাস না অয়, বাবারে জিকাউক্কা। না, না, জিকাইমু তো জিকাইমু, অবশ্যই জিকাইমু, না জিকানির কিতা আছে? কিন্তু মনাই তো দিন দিন সাহস বাক্কা বাড়ি যার রে। সাহস কে বাড়াইয়া দিছে? সাহস তো দিলা আপনারা বাড়াইয়া, হ্যাঁ? যে সময় গাঁও থাকি বারইয়া গেল আকাম কুকাম কইরা, এর বাদে আবার গাঁওত আইলো, ওই সময় আপনারা লাত মাইরা বার কইরা দিলা না নি? এখন তো আর সুযোগ নাই, এখন দেউক্কা সময়র অপেক্ষায়, যদি আবার কিচ্ছু পাইলাইন তারে, তে লাত মাইরা বার কইরা দেউক্কা গাঁও থাকি। না, কইছত কথা মন্দ নায়, লাত মারি তো বার করি দিমু, কিন্তু সুযোগটা তো পাইতে অইবো। এরে হুন, এমন সাহস করছে, এমন সাহস করছে মনাইয়ে, শেষ পর্যন্ত আমার বউর বায় কুনজর দিলাইছে। ওই, ওই। হ্যাঁ? তারে তো আর বাড়তে দেওয়া যায় না। কই গেলা? হুন্ডারি কই গেলা? হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। জি, ডাকছি না নি? ডাকছি না তে, আওয়াজ পাইলা কিতা? তুমি জিকাইতায় পারো কিতার লাগি ডাকছি। আমার পয়লা প্রশ্ন অইলো, আমার ঘরো বাথরুম নাই নি? আমার ঘরো পানি নাই নি? জি আছে তো, থাকতো না কেনে? কিতা অইছে? ভাবি, লাগাবাড়ির ভাবি, বিষয় কিতা বুঝছো না নি? অউ যে মনাই, লগে ইশকে নাচায় রে অলি গলি, আর গাঞ্জুরি মতই, অউ যে পুকুরি পারো। জি মানে, পুকুরির পার গেছলাম আর কি বাসন ধুইবার লাগি, আর ঘরো মোটরো পানি শেষ অইগেছে, অউ কলসি দি আনাত গেছলাম। হাছা নি, পানি আনাত গেছলা? মোটরো পানি শেষ অইগেছে, পানি শেষ অইগেছে, আমার ভাই আফজল ঘরো নাই নি? তারে কইলে কিতা আনিয়া দিতো পারলো না নি? তানরে তেল কইলে পানি আনইন, আর পানি কইলে তেল আনইন। তানরে কিতা কইতাম? আর আব্বা তো ঘরো বয়স্ক মানুষ, তানরে কইতাম পারি নি, কইন চাইন? মাই, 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 কি সুন্দর তাইন মাতরা, কি সুন্দর আতর আলীরে বুঝাইরা। ভাইসাব, ভাবি অখন যে নম্র ভদ্র ভাবে মাতরা, হিনো গিয়া দেখি ইয়া মাবুদ, মাথাত তো কাপড় দেওয়া বিলকুল নাই, একবারে কাপড় পেচ দেওয়া, যে সরবরাইয়া মাতরা। ইতা ভাইমুনে বাদে, তুই অখন যাগি, হ্যাঁ? আচ্ছা। বিষয়টা আপনার কানে কানে কইলাম। আরে বাদে মাতমু তো। যাই, সালাম আলাইকুম। ওয়ালাইকুম সালাম। ওয়ালাইকুম সালাম। এরে, তাইন যেলা কইছইন, বিষয়টা আসলে ইলা না। আসলে কাপড় মনে অয় পড়ি গেছে। কাপড় আর আমি তোর লগে মাতছি না। কেউর লগে মাতছি না। কাপড় মনে অয় পড়ি গেছে। তুই যেতা বুঝাইলে কঞ্চনর ফুড়ি অতা আতর আলীয়ে বুঝি লইবা, নানি? ও তো বেআক্কল অইছে তোর জামাই রে, নানি? গেলে নি গরু? কত বড় বেআমলর বেআমল। আর মনাই, তোরে আমি পাইলই রে। তোর কত বড় দুঃসাহস অইছে, আমার বউর বায় কুনজর দেস। হে, আমি আতর আলী চিনবে তুই। আতর লাগাই লাগাইয়া কাম লইব। আহ, নিজের কাম ছাড়া আর কুনতা আছে নি তা? এরে, হুনো একটা কথা কই। যেছা যেছা মুখায় যাও। আমরা তিনোজন একলগে থাকলে অইছে। আমার কথার লগে কথা অইছে কি? মিশন কিন্তু সাকসেসফুল করতে অইবো। অয়। যত তাড়াতাড়ি পারো। বুঝছো? আচ্ছা, করা অইছে। হুনো বন্ধু অলি, ইশকে নাচায় রে অলি গলি। আমি মানে কি বাজাইতাম, কি উপায়? যা, বুঝলাম, বাবা, উঠি লাগবে। বাবা, বাবা, বাবা। যা। কিতা রে? কিতা রে বউ? হ্যাঁ। আমি মনে মনে তনে মনে তুমি ডাকাইতরেও টুকাইলাম একটা লুচ্চা। চাচা, ব্যবহার কেনে অত খাসা? দেখা অইতে না অইতেউ গাইল দিলাইলায়। কিতা লুচ্চামিত পাইছো? তুমার কেগুর লগে লুচ্চামি করছে, হ্যাঁ? যারে কুদিমান কুনির ফুয়া, যারে কুদিমান কুনির ফুয়া, আমার বয়সী মুরব্বি এগু কান্দার। নাইলে খুলিয়া কইলাম নে, এ বলকে খরাপ ঠোঁটর ফুয়া, এ নতিজার ফুয়া, এ কফাসত্তর ফুয়া, ইতা কিতা লাগাইছত গাউর মাঝে তুই? ওই যে রাজা, রাজা, সাটা রাজা। মেলাইরা বেটা, আমারে গালিয়া, আর তান মেলাইরা। তাইনর মেলানি অভ্যাস, ই খাইছলত বদলাইতা পারতা নায়। বাবা, চাচা, মনাই এমন কিতা করলো, তুমি তারে গালাগালি কররায়, করছাই? এ বাবা, তুমি বালা করি কও না, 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 এই, তুমি মুখ বন্ধ করো, তুমি মুখ বন্ধ করো, ও মনাই। তুই কেনে রাস্তাঘাটে মানষরে পাইলে সাতাত আমার অখান তা করতাম, মানষর বাড়িয়ে বাড়িয়ে গিয়া গাট আরো, ইতা কফাসত্তি কেনে করস রে বাবা? তোর কিতা শিক্ষা অইছে না নি? লুইসার ঘরে লুইসা কুনে নো? বুঝলাম না। বেটায় দেখি গাট ফারর খবর জানিল। কইলটা কে? চিন্তা করিস না, সব খবর জানি। আমার বৌমায় আমারে কইছে, এরে, ইতা খাইছলত ছাড়ি দে রে বাবা। মন্তাজ আলী উজবলুয়ার বংশগত আছে সম্মান, ই লাঠি আতো থাকলে এক গাঁর পাওয়ার থাকে, তবে লাঠি চালান তোরে দিতাম না, তোরে ডাইরেক্ট লালঘর ঢুকাইলিমু, আল্লাহ যা কবি। কিতা? হ্যাঁ? ওইটা বন্ধ করো। কিতা রে? হাসলে তো মুখে দি বড়িয়া। আচ্ছা, কথার লগর কথা অইছে। তুমি ওরে কিতার ডরায়? জেলত। ওরে, 3 বছর আছলাম জেলো। কুনু এমড়ো অইছে না। যাইমু আবার, সমস্যা কিতা? বেটাইন্তর লাগি জেল খালা অইলো গিয়া নানা বাড়ি, বুঝছো? ইতা কিতা মাতরে? কিতা মাতরে তুই? নানা বাড়ি? 3 বছর আগে যে গুতা মারি গাঁও থাকি বার করিয়া দিছলাম, এখনো লেমটা করিয়া জুতার মালা পরাইয়া দিমু গাঁও থাকি বার করিয়া, চিনস নি? চিনস নি না ওটা ছাড়তে? ও বাবা, হ্যাঁ? তুমি কারে কিতা কইরায়? ইতা অইলো গি বদমাস মেম্বার আলতাফ আহমেদ। ওই দিন কইলা কাম বাড়ি তেলা লামাই দিয়ে। ইটা ওটা অইতে পারে। ইগুনো কি আত্মীয় দোষ? তিনোটা বদমাস আলতাফ আহমেদ। লম্বন করে তুমি। ইটা ছাড়ি দে। ভালা অই যা, এখনো সময় আছে, পাঁচ ওয়াক্ত নমাজ পড়, আল্লাহ বিল্লাহ কর, মাইনষে দেখলে না নি। ভালা যাতে কই। ইটা দেখলাম তোর খাইছলত পাল্টাইছত না বেটা। ওবা, শাটার খান আটাও, I mean butter, ইনো যুও মাটার। এক মুরব্বি কইছিল না তো তুমারে একবারে আসমানো তুলিয়া দিলাইছিল, নায় নি? কিতা গালাগালি করের বুড়া বেটা, বুঝরায় নি কুনতা? খালি শাটার অইয়া যায়। মুরব্বি কইছি এক কথার কথা, আর শাটার মেলাইও না। তুমি কিওর মুরব্বি? সেমরা ফুয়াইন্তর লগে থাকরায়, এক কথার কথার লাখান কইলাম, দাড়ি দেখিয়া মুরব্বি। এরে মনাই, ইটা ছাড়িলা, তুমারে আমি সাফ সাফা নিষেধ দিলাম, নাইলে কুনখান করমু আল্লাহ ছাড়া কেউ কইতা পারতা নায়, বুঝছো নি? কিতা? বাহ। হ্যাঁ? একটা কথা তুমার। তুমি কিতা কইলে আমার হাড্ডি গুড্ডি ভাঙ্গিল? ভাঙ্গিলিমু। তুমার বাপর ঘর অইলে ভাঙ্গিল। কিতা কইলে? তুমার বাপর ঘর আমি আমার বাপর ঘর। ধুর মিয়া। এই, ধুর। কার লগে তুকার দেখা? আমি মন্তাজ আলী। চিনো নি? আমি উজ্জ্বল। ধুর মিয়া, কম মাতো, আবার কইলা। তুমার বাপর ঘরর যদি অইয়া থাকো কুন্তা করিলিও, আমি তুমার বাড়িত যাইমু পারলে। আমিও আমার বাপর ঘরর, তুই তোর বাপর ঘরর যাইতে। আর আমি দেখতে কিতা করতাম পারি, আমার লাঠি আতো থাকলে, এ গাউর বাবা থাকে, আট বাবা। ও ভাই আট, ও ভাই আট, ও ভাই আট। যা। ওবা, হ্যাঁ? অলি ভাই, বুড়ার মাতে, বা মিয়া খালি মেলাইও না। বুড়ার মাত, মগজ অই গেছে একবারে হে। যা করার ও দুই একদিন তুমি তো করি দিও। হয়, হয়। খালি ওই মারাইও না। আমার লগে কিন্তু নানি তুমি থাকতে অইবো তো। অবশ্যই। পাইবা তো, পাইবা তো। হয়, হয়। আচ্ছা। যাও, যাও। বন্ধু তুমি আমার, শত্রুও তুমি আমার। উসমার ঘরর উসমা, খোফাসতর ঘরর খোফাসু, কত বড় বিয়াদব অইছে। আমারে টেরের দে, কয় আমার বুলে কুন্তা করিলিবো, আমার বউর লগে লাগালাগি করে ফুয়ার বউর লগে। আর মনে করছত মন্তাজ আলীয়ে মাততা নায়, মুখো আঙ্গুল দিয়া বই থাকবা। দেখি কিতা করতে পারস আমার, আমার কিতা করতে পারস দেখি। এ মাই গো মাই, এ কইবে? ও মাইলে নেউরি, কাইল ওলা তোরে পাইলাম না। অখন ওলা তোরে মিরানগরর মাঝে বই থাকতো, তো রাইত ঘুমাইলে তোর মুখখান দেখি, আনাইলে তোর কুনু দিদারও নাই। ও আফজলর, এই, এ বিলা, তুই না কিতা করবি? আমি কাম করি। ওই, ও ভাই, দাদা, বেটিন তো লাগান কিতা যে কর রে? উলট কামানা কিতা যে কর? ও আফজলর মা। ও আতর আলী মা। আতর আলী মা গো। আফজলর মা? আতর আলী মা গো, আইও বাড়িত যা। কিতা অইছে? ঘর থাকি জবাব দিতে পারত না। আরে কিতা অইছে? আইয়া যে বুড়া মানুষ। আমি তো অত সময় ধরি ডাকলাম, গলা ভাঙ্গি বেলাই দিছি তোরে ডাকতে ডাকতে। কিতা লাগি ডাকরা কওতে? ওই না, নাই তো। আধাখান বন্ধ, আধাখান সাঙ্গ। তুলিয়া গলার তলে আধাখান, মুখ দি বাকরিয়া মাত্র আধাখান। আমি যখন ডাকলাম, জবাব দিত না নি মাইলে লুডি। ডাকতে ডাকতে হেরান, তোর এক দরকারের সময় মিলে না। ডাক দিতে তো আইলাম। অতা লাগি জানা চায় না, তুমি ডাকলে আইতাম বারইয়া। খালি ফেরফেরি, খালি ফেরফেরি করো। ওই গো খাইছি, পেটে গুড় দিয়ে খাইলি তো খাড়া। খালি মাতবা গির, গির, ওটা, ওটা করবে বেটা। দেখো লাঠি আনতো, আসতে না। কিতা কইলে? কিতা কইলে? কিতা কইলে? কিতা কইলে? কিতা কইলে গুলাম বাচ্চা? কিতা কইলে? কিতা কইলে? কিতা কইলে? আওয়াজ করো, আওয়াজ করো, আওয়াজ করো, ভাই। ইয়া মাবুদ, ইয়া মাবুদ, ইয়া কিতা রে বা? ইয়া কিতা লাগাইছো তুমরা? বিয়ার নাই, উদার নাই, মাদার নাই, ঘরো থাকতামও পারি না, খালি গেরগেরি, গেরগেরি, গেরগেরি। ও বেটা। ইয়া গেরগের। ও বেটা, আমি কিতা সাদে মাতি নি, তুই যে কইরে ইয়া গেরগের। ও হুন, তোর ভাইয়ে লাগাইছে আমার লগে এখান। আর তোর মা তো ইয়া আল্লাহ, ইয়া আল্লাহ, কুন ভাষার কইন্যা বিয়া করি আনলাম, কুনু ভাষা বুঝি না। আধাখান চাঙ্গো আর আধাখান জমিনো তো ইয়া, ইয়া গের, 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 গের কইয়া মারতে উবাইলে নুরিয়ে। বাবা রে বা, আব্বা রে বা, ডেডি। হুনো, আমার কথাখান হুনো। এক জীবন তো কাটাইলিছো মাইজিরে লইয়া, কিতা করবা? খরচিপরা বাটিলে কেউ তো বিয়া করছো না। আচ্ছা, মাইজির দোষ বালা। তুমারে নু লইয়া যাইতাম আছলাম ব্যাংকো কইছলা। কিতা, যাইতায় না নি? গুরু, তুই কান্দ, আমি ভুলি গেছলাম। ওই, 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 যাইতাম, যাইতাম, যাইতাম। এ বকরমর বুড়ি ব্যাংকো যাইতাম। কত টেকা তুলতায় রে, বুঝি? না, না, মানে দোকানো মাল তুলতাম তো, টেকার দরকার। টেকা তো তুমার অ্যাকাউন্টো না নি, তুমার সাইন ছাড়া তো তুলতাম পারতাম না। ধরো লাখ দুই লাখ অইলে অই যাইবো। এরে, আমি যে তুমারে কইছলাম একটা জিনিস আনতায়, আনতায় পারবায় নি? ইয়া মালিক, দেখছত নি বেটা? টেকার মাত হুনতেউ বেটিয়ে লইলিছে, বেটিয়ে লইলিছে, ফদ আতো লইলিছে, ওটা আনবায় নি, ওটা আনবায় নি, ওটি। বংশে দেখছো না নি বে টেকা পয়সা, কুনটা হুনিয়া আনলে হকলতার লগে বিগো কুনো কিনি। টেকা অইতো কই থাকি? কই থাকি, তোরে আনা হর থাকি। আমার ফুয়ার কুচাইত লাগছে, না আছে শরীলর উরবাই, না আছে ব্যবসার উরবাই, কুনু বায়না নেই, এতে কি লইছে একবারে। করিস না। বাবা ঠিক কথা কইছো। তুমারও আলাক ফুয়ারে জানি। ইয়া, মাবুদ, আমি 3 মাস আগে কইলাম, একটা ফুটবল এনে দে, ফুটবল এনে দে, ও দিলাও না। বউর কুনানো আলতা, কুনানো সনো, কুনানো লিপস্টিক, কুনানো বিলাতি চেন, ও তাই না দিতাছি নয়। আর দেখো, কিতা অইছে, বিয়া করিয়া আমার বাবার লাখান অইগেছে। কুনগু বাবা, কুনগু ভাই, চিনাও যায় না। ইয়াল্লা ছোট ভাই, আমার লাগি কুনতা আনার কথা কইছি না। আমি তানরে কইছিলাম যে আম্মার ওষুধ শেষ অইগেছে, আনতা পারবানি। ও মনো করাইয়া দিলাম আর কি, আর কিচ্ছু নায়। তা গানা রে, তা তো আগে কইতে বেটি। মাই গো, তুমি তুমার বাপর বাড়ি থাকি লইয়া আইছো তুমার এক সেরা। আর তাই নানি, তাই লইয়া আইছে তাইর বাপর বাড়ি থাকি তাইর এক বেমার। তাইর তলে ডালতে ডালতে আমার হকলতা শেষ। উঙ্গা মুসুরি ডাইলে। আস্তে মাতো। এই আস্তে মাততাম, কিতা গলার সমস্যা কইছে আদা খাইতে। ঔষধর লাগি খালি কষ্ট করে বারবার আমার হুয়া টাইতে খাইতে কই থাকি মাইলে নরি। আর মরে তো মরি যা, ই যে বয়ে ডাঙ্গা আর গান করতাম পারমু গান। অইছে রে বা বাবা, যে নসিহত শুরু করছো, আইজকার আগে শেষ অইবো বলিয়া মনে অর না। ব্যাংক বন্ধ অই যিবো, বুঝো তো? আয়, আয়, আয়। ও, বুঝলাম, হাফ প্যান্ট পিন্দা ব্যাংকর ভিতরে হামাইবার দিত না। কথা মুখো কিতা লাগান লাগে। না, এর বাদে বলিয়া ভাবে ওকে মাপটা গাইবো তার। না, না, আমি বাড়িও বইতাম না। ও, যাইতাম কি, ঘরখানা দিলি ধরে ধরে। যা রে, বাবা, বাবা। না, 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 আমি দিতাম। খালি যাইতে না, আমি দিতাম। হুরো, হুরো। না, আমি দিতাম। ও না, যা রে, বাবা, না, না, আমি ব্যাংক বন্ধ অই যাবে। ইটা প্যান্ট পিন্দা হামাইবার দিত না। এরে। ব্যাংকর হামাইবার দিত না। না, আমি দিতাম। মুখো লাগাইল লাগে কিতা? আইও রে বা। পাবে ওকে লাগাইল লাগবে। ছোট ভাই। না, আমি দিতাম। ইয়াল্লা ছোট ভাই, সাবধানে যাইও। ই ঘরে আটে নিতে লাগো, ভাই, আগুন। আইও, ভাই। বাড়ি ঘর চিন্তা, কত ভালা আছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কে গো তুমি? চাচাজি, আপনে আমারে চিনতা নায়, আমি ই গাঁওত নতুন আইছি। ওহো, তুমি কার গেছে যাইতায় গো? কার গেছে যাইতাম পরে কইমু। আপনে কিতা অউ গাঁওর নি? অয় গো, আমি তো অউ গাঁওর মুরব্বি। কুনু সাহায্য লাগবো নি? দরকার লাগলে কও। চাচাজি, থুড়া সাহায্য লাগবো আপনার, বুঝছইন নি? অউ যে আপনারার গাঁওর নি মনাই মিয়া, মনাই মিয়ার বাড়িখানতা আমারে একটু চিনাইয়া দেউক্কা। ওহো, ও তুমি লাউটার কথা কইরায় নি গো? এর তো কুনু বাড়িঘর নাই। লাউটা? বাড়িঘর নাই? তাইন কিতা ই গাঁওর নায় নি? অয়, অয়, হে ই গাঁও ঠিক আছে, কিন্তু তারে তো গাঁও থাকি বার করি দেওয়া অইগেছে। অউ কয়েকদিন ধরি হে আবার আইছে। কয়েকদিন নায়, তাইন তো পাক্কা 3-4 মাস ধরি আমার লগে নাই। 3-4 মাস ধরি তুমার লগে নাই? হে তুমার কিতা গো? শহর থেকে প্রেমের টানে গ্রামে মনাই মিয়ার, এ ফুরি আইছে গ্রামো বা, শহর থাকি। এ সুফিয়ান, ইতা কিতা মাতত বেটা? হুনলে না, বুঝলে না? মামুজি এক মাত মাতলা রে, হি? চকুর চাউনিতে বুঝতাম পারি কার লগে কিতা। কিতা গো বইন, মনাই মিয়ার লগে কিতা ইটিস পিটিস? ইটিস পিটিস নায়, আমি মনাই মিয়ার বউ। দেখছো নি মামুজি, আমি তো তুরা লেভেল নিচে বা, তাইন আরো উপরে। এর লাগি নত্য কই, ই 3-4 বছর ই চুরা বাচ্চা কই আছিল? অয়, অয়। অউ 3-4 বছর ধরি সংসার ফালাইয়া অখন এনো বিরিঙ্গ করের। নয় বিরিঙ্গি মানি মামুজি, নাইলে 3-4 বছর আছলো কই গো? তুমি কিতা হাছা মনাই মিয়ার বউ নি? তে তুমার কাছে কিতা মনো অর? আমি কিতা বানাইয়া আইয়া মাতরাম না কিতা? না বিয়ার সার্টিফিকেট দেখাইন লাগবো? দরকার অয় দেখাইমুনে, আমার কিতা মা বাপ নাই নি? আমার কিতা গাই গার্জিয়ান নাই নি? অত মাত না মাতিয়া রে ভাই, আমারে কইছলাম যে বাড়িখানতা দেখাই দেও। পারলে আমার বাড়িখানতা দেখাই দেও, উপকারখানতা করো। নাই গো নাই, তার বাড়িঘর নাই। 3-4 বছর আগে তারে যে সময় গাঁও থাকি বার করিয়া দেইন, অউ সময় তার বাড়িঘর ভাঙ্গিয়া দিলাইছইন। যেনো রাইত অনো তার খাইত। পাইবায় তারে আতর আলীর বাড়ি। আতর আলীর বাড়িত? হিনি কিতা কাম কাজ করে না কিতা? না, না, কাম কাজ কিতা করতো? ও, হনো, এগু তুমার লাখান এগু আছে, অনো নয় বিরিঙ্গি করের। কিতা কইলে আপনে? হাছা নি? হ্যাঁ। হাছা নি মানি, গিয়ালে দেখবায় নে। ও ভাই রে ভাই, আমারে বাড়িখানতা চিনাই দেও রে বা ভাই, আমারে লইয়া যাও। আচ্ছা, আমি কইয়া দিরাম তুমারে, তুমি যাও। মন্তাজ আলীর বাড়ি গিয়া কইবায়, যেছায় দেখাই দিবো, নাইলে আতর আলীর বাড়ি কইলে যেছায় দেখাই দিবো, তুমি যাইতে কি পারবায়। ছোট এক রাস্তা দেখবায়, আতর ডাইনে দি, গিয়া বাদে বামে দি ঢুকবায়, সুজা ঘর গিয়া পাইবায় আতর আলী। ও ভাই, সুজা গিয়া যে আতর ডাইনে দি না নি? ডাইনে দি। ডাইনে দি যাওয়া লাগবো। গিয়া বামে দি ঢুকবায়। ঢুকে সুজা রাস্তা স্লিপে যাউক্কা। আচ্ছা, ঠিক আছে। যাও। তো যাই কি চাচা? যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যাও। ও মামু, ই একটা জিনিস বুঝলাম না, হি? প্রেমর টানে মানুষ নেপাল থাকি আইয়া বাংলাদেশো, জাপান থাকি আইয়া বাংলাদেশো, চীন থাকি বাংলাদেশো। ওই দেখো, মনাইর আগর বউ আইছে প্রেমর টানে শহর থাকি আমরার গ্রামো। কিন্তু রে বাবা, ইবার বুধবাই বা মনাই মিয়া, ই বেটি এগু দিয়ে দরজাল রে বাবা। ওই রে, ওই শোনা, দেখছো নি কি তুকার? তারার লগ ছাড়ছি, আমার ভালা অইছে রে বাবা। আমি যাই রে পুত, যাই গি। যাও গি রে বাবা, হ্যাঁ? যাই। বেটি গো দেখতে বুঝা যায়, বেজাংরা বাচ্চা, যে তুকার বাবা মুখের মাঝে। মনি ভাই, মতই ভাই। হ্যাঁ, কও। ওদের একটা কথা কই। হ্যাঁ। আমি ইখানো গিয়া সিস্টেমে সিস্টেমে মাতাইমু। মাত কত অইবো। রাগারাগি অইবো। তুমি যেন দেখো ডরাইয়া আমারে থইয়া আইও না। আমি ডরাই না বা, ডরাইলে ইন ডরাই। কিতা বা? আমিও ডরাই না। থইয়া আইতা না তো? না, না। চলো। আছো নি কেউ ঘরো? হ্যাঁ? এই মনাই মিয়া আইছি। এ রে, যাইও না, যাইও না। নাইলে হাউকনু মারি দিমু। আমি কুনতা বুঝলাম না। তুমি আমার বাড়িত আইছো, তুমার সমস্যাটা কিতা? সমস্যা নাই, সমস্যা নাই। দরকার অইলো সঙ্গ। ইনো আইছো নি রঙ্গ? ক্লিয়ার বুঝাইয়া কও না কেনে মিয়া? তে বুঝাইয়া কওয়া লাগতো না, এমনেও বুঝরা। এরে কিতা বুঝতাম? রাস্তাঘাটে, পুকুরর ঘাটে ডিস্টার্ব করতে করতে এখন বাড়িত আইছো নি ডিস্টার্ব করতায়? ডিস্টার্ব তুমারে কই করলাম? হালকা স্লাইড করিয়া নানি, থুড়া সময় দিলাম। সময় দিতে তো ইখানো কুনু সমস্যা না। বেশি কররা কিন্তু। আহা, কই বেশি করলাম? দেখলাম তুমার জামাই, তুমার হউর, তুমার দেওর বাড়ির থাকি বার অইয়া গেছে। আর ঘরো তো তুমি একলা। আর হয়তো তুমার হউর। ই বেটি তো ঘুমাইয়া একবারে ফেড় অইগেছে। ঘুমাইলে মানষে কিচ্ছু কইতো না। আইও না ঘরো। বুঝছি, ইগুরে ইলা ঠিক করা যাইতো নায়। লোভ দেখাইয়া নিয়া পরে গিয়া শায়েস্তা করা লাগবো। তাইলে তো মনে হয় আসিয়া বুঝা যার তুমি রাজি না নি? জি, রাজি। তাইলে আইয়ুক্কা ঘরো। আর তারারে কইবা অনো উবাইতা, উবাইয়া পাহারা দিতা, যাতে কেউ আইলে কইতে পারে। এরে, অলি ভাই, মতই, দেখিও কেউ আয়। অবশ্যই কেউ আইতো জানো, তার বাদে তুমরা অখানো থাকিও। আমি আই। এ, তুমরা থাকো, আমি আই, হ্যাঁ? তোর বেটি না, তার মানে দাল লড়ছিল। ও মাই গো, ও আল্লাহ। ধরা খাইছে রে, ধরা খাইছে। ধরা খাইছে। ও, উবা বেটা, ই যেলা দৌড়া যাইলা, ধরা খাইছে, ধরা খাইছে। গাঁওর মাইনষে কি তুমারে পিটবো? তুমি নি তার লগে সব সময় থাকতায়? তোর বেটা, ইতার লগে আমি কুন দিন ছাড়ছি বেটা? তো বাবা, এটা ছাড়িছো? ওই, এটা ছাড়ি দিছি বাবা। আটো, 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 দৌড়, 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 দৌড়। ধরা খাইছে রে, ধরা খাইছে। ধরা খাইছে। তো ইয়ে ইশকে নাচাই অলি গলি ধরা খাইছে রে। ধরা খাইছে। এরে, এরে, দাদি, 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 দাদি। ও আল্লাহ, ও আল্লাহ, জানো, ও বুঝলাম, বাড়িতে কত জাতর অভিনয় চিনো গো। অখন মানে ফিরিস্তা অই গেছে, কুনু কিছু তুমি চিনো না, না নি? কি সুন্দর মিঠা মিঠা মাত মাতিয়া নিছলা গো। দাদি, দাদি। হায় রে, হায় রে, হায় রে, হায়। কারে মায়া করতে আর কারে আপন বাপ। কত রঙ্গে রঙ্গে মাতিয়া মায়া দেখাই দেখাই নিছলা রে গো ঘরো। নিয়া কিতা করলা? দো বেটিও ধরিলা আমারে, ধরিও গেছা। ভিতরে মারতে মারতে অখন বেটাইন্তেও মারাইরা বারে। মায়া করি, হুয়াক করি, কিতা লাগি ঘরো নিছি? কারণ আমার নানি আগ থাকিউ নানি সবটা প্ল্যান করি রাখছি। মনাই রে মনাই, কত বাটি চালান দিছি, জুতা চালান দিছি, তোরে তো ধরতাম পারি না। হে, তুই আমার চকুর আড়াল অইয়া কয়দিন থাকবি? আমি আতর আলী, তোরে আইজও আমরা কোর্টো চালান দিমু। দূর বেটা, তুই আর দাঁড়া বাইন করিস না। দাঁড়া বাইন আর উড়া বাইন করিস না, পুলিশ আর না পুলিশের হাতে দে, এগুর শিক্ষা ওইটা আরো হইতো, আরো হইতো। পুলিশের হাতে তুলিয়া দেওয়া লাগতো না, তাইলে আমার হাতে তুলিয়া দেউক্কা। তুমি কে গো? আমি কে? আমারে জিকাইন লাগতো না, তাইনরে জিকাও। তাইন কে? তাইন নাম কিতা? ও, তুমরার মনাই মিয়ারে জিকাও আমি কে। এই, ও ভাইছা, নজর বায় দে। এইন কে? এইন কে? আস্তা দুনিয়ায় জানিলছত নি? দুনিয়ায় জানিলছত নি? এ মনাই, অভিনয় করিস না। মন্তাজ আলী অভিনয় করতে করতে দাড়ি মুছ পাকাইলিছইন। বেটি এগু হাছা করি মাত, হাছা করি প্রমাণ দে, নাইলে বুঝবায় রে তো বেটি ধরিয়া সত্য তোরে বাদাম দিমু। আমি চিনি না বা, ই বেটি কে। হ্যাঁ? মনাই নামে তো আরো কত আছে। ইতা কিতা মাতরায় তুমি? তুমি আমারে চিনো না? না, চিনি না। চিনো না? ও, বউ কইতে শরম লাগের নি? আমি তো এনার বউ। না গা, না রে, না রে, না রে, বন্ধু রে, কল্লা খাইলে উন্দি রে। এ তো দুমাই কবিস রে, দুমাই কবিস রে। 3 বছর যে আসছে না, হনো গিয়া আমরা করতে খাইছে রে, খাইছে, ধরা খাইছে। খাইছে রে, খাইছে রে, 3 বছর যে আছিল না, হবায় গিয়া কাম বাড়াইছে, 3 বছর তুমার অনো আছিল নি গো? জি অয়, 3 বছর তাইন আমরার বাড়িত আছলা। আর অউ 3 মাস ধরি তাইনরে তুকাইয়া পাইয়ার না। লাস্টে খবর লইতে লইতে আপনারার গাঁওত আইছি, হুনছি অনো তাইন। কিতা রে? ও টেম্পোরারি। বউ স্বীকার করতে শরমাইরা নানি বালা নাই। আমার বউ, আমার বউ, আমার বউ, আমার বউ, তাই আমার বউ, ঠিক আছে। খাইছে রে, খাইছে, ধরা খাইছে। ই দুই চুরর বাচ্চা কই? যাও রে মতি মামু, আইও না নি, কাটা ঘার মাঝে নুনর ছিটা দিরা। ওবা, ই তো ওগুর খবর আমি জানি না। চুরর বাচ্চাইন্তে আমার ভিতরে হারাইও, তারা বারা থাকি মারছে উঠিয়া তো। আমারে থইয়া গেছইন গি। তুমি আমরার লগে না থাকায় রে বাবা, বাঁচিছ না তো তুমিও বান খাইলায় অনে। আমি তুমরার বাপ বালা না দেখিয়াও আগে হরি গেছি। মন্তাজ ভাই, আমারে তুমি কিচ্ছু ফাঁসাইয়া নারো ভাই। তোরে ফাঁসাইতাম নায় রে বা, যেগুরে হান্দার চিবাত হারাইছি, ওগুর গেছ থাকি আগে জবানবন্দি লই, ও বা গুলাম। বেটিরে 3 মাস থাকি যে ফালাইয়া আইলায় কুন কারণে? আচ্ছা, তুই বিয়া করছস, তুই স্বীকার কর, স্বীকার কর, বিয়া করছি বা, উবা বা। স্বীকার কর, স্বীকার কর, ইয়া, ইতা কিতা, স্বীকার কর, কিতা লাগাইলা এবার? স্বীকার কর, স্বীকার কর, বলকে কর, আপনি তোর ফুয়া। ইতা কিতা ফোন পাইলায় নি, আলা তুমার রে। তুমার আর মাতরে নি, মাতরে নি আর। স্বীকার তো করবার ইচ্ছা নাই। চাচা, খালি তো মাররা রে বা। কিন্তু আগে তো বুঝতায়, কুন কারণে আমার বউরে ফালাইয়া আইছি, আর কুন কারণে আমি বাদ অইছি। চাচা রে বা, বড় খাইশ করিয়া না, তাইরে আমি বিয়া করছিলাম। বড় বালা পাইয়া তাইরে আমি বিয়া করছিলাম। কিন্তু জানি না, তাই যে আমারে অতখান যন্ত্রণা দিবো। সারাটা দিন রে বা চাচা আমি কাম কাজ করিয়া যাওয়ার বাদে এক আল্লাহ সাক্ষী রে বা চাচা, একটা দিন আমারে শান্তি দিতো না আল্লাহর বান্দি। প্রতিনিয়ত আমারে ডিপ্রেশনের মাঝে রাখতো, সন্দেহ করতো, আমার হাবি গুষ্টি তুলিয়া গালাগালি করতো, টেকা পয়সা দিয়া বড় পাইতাম না। আমার ব্যাংকর কার্ড পর্যন্ত তাইরে দেওয়া লাগতো, যা রুজি করতে সবটা দেওয়া লাগতো। তাইর বাপর বাড়ির সম্পূর্ণ মানুষ টেকা পানি লাগতো। কতদিন আগে আমার টেকা পয়সা দি তাইর বইন একটারে বিয়া দিছি, এর বাদেও তারা মুরত পাইছি না। তাইর বইনাইন্তর লেখাপড়ার খরচ আমি দেই, বাপরেও আমি টেকা পয়সা দেই, কিন্তু মানুষটা তো আর আমার নায় রে বা চাচা। এশায় নিশায় তাই বাড়ি থাকি বারইয়া যাইতো, তাই টাউনো বন্দরো চক্কর দিতো। তাই বেটা বা, তাই বেটা। একজন পুরুষ মানুষে যখন মানে মানসিক শান্তি নিজর বউর গেছে পায় না রে বা চাচা, তখন নষ্ট অইতে বাধ্য। তো নষ্ট কে করে? তারার মতো কিছু বেটিন্তে নষ্ট করে। ও, বুঝছি রে বাবা। তবে আমরার সিলেটির একটা কথা আছে না নি? এক বায় ঘা খাইলে আরেক বায় হুজায়। তুমি খাইছো আরো খানো ঘা, তাই বেটির লগে। আর তুমি গাউত আইয়া গাউয়া গাউয়ি কররায় নি আমার বউর লগে, আমার ফুয়ার বউর লগে। ওরে বা চাচা, আমি তাইর গেছে শান্তি পাইছি না দেখিয়াউ গাউত আইয়া অশান্তি করছি। আমি তুমার ফুয়ার বউর গেছে মাফ চাই। অইছে রে মন্নাই, অইছে। আর কাহিনী টানিস না, কাহিনী বেশি টানলে আর নাটক থাকতো নায়, সিনেমা অইযিবোগি। এরে মেয়ে, আমার বউর বায় নজর দিছো না নি? নজরর উপলক্ষে তুমি নজর দেওয়ার অপরাধে তুমি আমার বউর গেছে মাফ চাইলাও। বন্ধু গো, আমারে আল্লাহর ওয়াস্তে মাফ করি দেও। আর জীবন জিন্দেগি রে বা, আমি ইতা করতাম না। আচ্ছা, মাফ করি দিলাম। ওই ও, আমার বউয়ে যেহেতু মাফ করি দিলাইছে, আমারও আর কুনু রাগ গুসা নাই। যাও, মাফ করি আমারও নাই। কিতা বে? কথা করছো নি তার লগে? জি চাচা, আমি তোমার লগে খুব বেশি অন্যায় করছি চাচা। তাইলে হোক, আমারে আল্লাহর ওয়াস্তে মাফ করি দিতা চাচা। মাফ করি দিতা? আমি কিতা করতাম না। আচ্ছা, মাফ করি দিলা রে বাবা, মাফ করি দিলা, কিতা করবা? কিতা করবা, মাফ করি দিলা। তবে একটা কথা, আইজ থাকি তুই আমার বাড়িত থাকবে তোর বউরে লইয়া। আর ওই যে 3 বছর আগে তোর ওটা খাইছলতর কারণে বাড়িঘর জ্বালাইয়া বাড়ি থাকি বার করিয়া দিছলাম, আমরা অউ পঞ্চায়েতর মানুষ মিলিয়া, গাঁওয়ালা মিলিয়া তোর বাড়ি এখান বানাইয়া দিমু, হউর বাড়ি আর থাকা লাগতো না। আর আপনারারে কইলাম, এক বায় ঘা খাইয়া আর বায় হুজানিত লাগিও না।